พี่น้อง ซุมเจ้าจำบักศรีเกษได้บ่ ไก่ตีไพศาล ใหม่ พัชรี ที่เขาเจ้าเอาไก่ตีมาให้ลาวเทิงฮ้าน ตอนไปแสดงอยู่ศรีสะเกษนั่นแหม ตั้งชื่อว่าบักศรีเกษ พี่น้องเอ๋ย โอ้ย ฮักปานแตงแพงปานตา เทิงใหม่ พัชรี เทิงผู้จัดการตุ๊กติ๊กน้อย ดูแลซอยกัน เทิงพี่เลี้ยงลูกวงดูแลซอยกัน แต่โกโก้ ตอนเขาเจ้ามาให้ใหม่ๆ น่ะเนาะ เหงาตกซก คอตกอยู่ตกซกจังซี่ล่ะ โอ้ย ว่ามันสิได้ต้มให้สู่คอนวอยกิน โอ้ย ลาวดูแลดีคือหยังเด้อ ผู้จัดการตุ๊กติ๊กน้อย ซื้อซุมมาขังให้พุ้นตั๊ว อุ้มว่าซั่น อุ้มเช้า อุ้มแลง อุ้มจนว่าบ่ได้ขึ้นฮ้านขึ้นเวทีว่าซั่น ใหม่ พัชรีว่านั่น ขนาดขึ้นฮ้านก็อุ้มขึ้นฮ้านนำแหม โอ้ย ดังกว่าคนละเด้อ บักศรีเกษเด้อ ขึ้นเวที คนว่าซั่น มาเบิ่งบักศรีเกษกันแต่โคบๆ คนกดไลค์กดแชร์กดไลค์เป็นหมื่น พี่น้องเอ๋ย ป๊าด ไก่หยังมาดังกว่าคนแท้บัดเนี่ยพี่น้อง บัดนี้ผู้จัดการตุ๊กติ๊กน้อย ประกาศหาเมียให้บักศรีสะเกษเด้อ ประกาศหาแม่พันธุ์เลือดแชมป์ 100 เปอร์เซ็นต์ เอาเก่งที่สุด ประวัติดีสุด ข้อยสิเอามาเป็นเมียบักศรีเกษจ้า ว่าซั่น ประกาศหาเมียให้แล้ว หาเมียให้บักศรีเกษแล้ว โอ้ย บักศรีเกษก็รูปหล่อเด้อ สีทองที่เขาเจ้าว่านั่นน่ะ สูงขาวยาวอลาด พี่น้องเอ๋ย สาเหตุที่หาเมียให้บักศรีเกษ บ่อยากให้มันไปตีให้เจ็บโต เซิงกันพุ้น จั่งมีแฮง พะนะว่า บ่อยากให้เป็นไก่ตี ให้เป็นไก่เซิง เปลี่ยนจากไก่ตีเป็นไก่เซิง กันตีกันมันเจ็บมันปวด เซิงกันพุ้นจั่งมีแฮง ออกลูกแพร่หลานหลายๆ ก็ขายตั๊วเฮาบัดเนี่ย ว่าซั่น การวางแผนของผู้จัดการตุ๊กติ๊กน้อย พี่น้องเอ๋ย โอ้โถ ตอนอยู่เทิงเวทีเหงาตกซกเนาะ บัดนี้ซุมพี่เลี้ยงก็หลายเด้ เอาไปดูแลหลังฮ้าน ขังซุมไว้หลังฮ้านบัดเนี่ย เอาไก่ทางใดบุมาล่อตีน่ะ โอ้ย ตีใส่กันว่าซั่น โตโต ห้าวหันเป็นตาหน่ายเด้อ ตอนอยู่เทิงเวทีเหงาตกซก บัดนี้มาพ้อคู่ต่อสู้ ห้าวหันเป็นตาหน่าย เทิงตีเทิงเตะ ปะโถ บัดอยู่เทิงเวทีคอตกเตะเสะ ว่าแม่นสิบ่ยัง บัดตอนนี้มาห้าวคักแท้ บักศรีเกษ ว่าซั่น ผู้จัดการตุ๊กติ๊กน้อยลาวว่า จนว่าสิได้ตั้งค่ายพุ้นตั๊ว ค่ายบ้านม่วง สุมใหม่ไก่ชน ว่าซั่นว่า สุมใหม่ไก่ชน มีแน่นอนตัน ใหม่ พัชรีก็มาโพสต์ อุ้มกันเบิดคืน ยากแต่นำบักศรีเกษ ว่าซั่นว่า ปาดโถ ดังกว่าคนคักเนาะ บักศรีเกษเอ้ย มาดังกว่าคนคักแท้ โพดโพบักโมบักแตงบักอือบักโตน ได้มาตั้งแต่สมัยไปเล่นอยู่ศรีสะเกษ พี่น้องเอ๋ย คอตกเตะเสะจั่งซี้ตั๊ว เดี๋ยวนี้ซื่นพะวอปานงูเห่าพุ้นตั๊ว ผึ้งพะเวอพุ้นตั๊ว มาติดตามตอนต่อไป บักศรีเกษสิได้เมียทางใด สิได้ออกแม่แพร่ลูกหลายบ่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ